কিতা বে? হাগালালর ফুয়াইন্তে দেখি এখনো শিন্নি দেয় না। শিন্নি কিতা দিতো নায় নি? অত সময় ধরি বওয়াইয়া রাখি দিল। দিব বে ভাই, না দিলে না নি, তুই আর আমি তারারে কামড়াইয়া যাইমু, তুই চিন্তা করিস না। এই, তুমরা বন্ধ। শিন্নি নেওয়াত আইছো, শিন্নি পাইবা। অত পাগল অইছো কেনে? এ রে, হাগালালর ফুয়া, বুঝলাম না। আমরা সব লাইনো বওয়া, তুমি দেখি খাড়া। কিতা বিষয়, কিতার লাগি আইছো? ও ভাই রে, বুঝছস না নি, দেখরে নি বেটিন্তর লাখান চুল বানছি রে ভাই রে, বুঝছস না? তুই ইনু বাইরে চোট কেনে বে, আলো চালি ভাই, ও না আইয়াবো, বেটিন্তর লাখান তো চুল বানতো। এই, ইতা বুঝতে নায়, ইতা আমার স্টাইল, আর আমি শিন্নির লাগি আইছি না, ইনো আরক কামে আইছি। ও হুনো, হাগালালর ফুয়ার মা, আমরা আইলাম শিন্নি নেওয়াত, আর হে বলে আইছে স্টাইল নেওয়াত। হুন রে আলো চালি, একখান কথা কই, ইনো শিন্নি দেওয়া অইবো, স্টাইল দেওয়া অইতো না, যেনো স্টাইল দেওয়া অইবো, অনোটা। তুমরা বন্ধ, শিন্নিও দেওয়া অইবো, স্টাইলও দেওয়া অইবো, একটু সময় বার চাও। ও, অয়, অয়, ঠিক কইছস। এই, এক কাম কর, যেনো স্টাইল দেওয়া অইবো, অনো যাগি, ইনো রডর লাখান খাড়াইছস কেনে? শিন্নি পাইতে অইলে অনো বও, খাড়াইলে শিন্নি দিতো না। কিতা বা, দিতায় না নি শিন্নি? এ বইতে পারতো না, এ তো সিংহা থামাই গেছে। ও আচ্ছা, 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 বড়। তুমি কুনতা আনছো না নি? আচ্ছা, তুমি বও, দিরাম পরে। এই দেখে দেস, দেখে দেস। যাও গি তুমি। ধরো, সুন্দর করে ধরো। যাও, যাও, যাও। বলে দিও ভাই। আচ্ছা। যাও। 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 এরে হাগালালর ফুয়া, আমরা যেনো শিন্নিত যাই না নি, আমরার বাটরটা লই, আর আমরার বাজির বাটরটা লই, আমার বাজির বাটরটা দিলাও। এ মখতসর, তুই আইছস তোর বাট লইয়া যা, তোর বাপর বাট আমি দিতাম নে, তোর বাপ আইছে নি? এরে রো, ইলা মাতিও না। বাজি আইলা না করি কিতা অইলো? এরলাগি কিতা তাইন শিন্নি পাইতা না নি? আরে বাপু রুত, তার বাপর বাটটা দিলা। চাচা, ইতা হকলখানো শিন্নিত গেলে বাপর বাট, বইনর বাট, অতা করে। ওই রে বা, অত মাত মাতছ নি? আব্বায় যখন কইছইন দিতে, দিলা। ওই, দিলাও, দিলাও। ওরে দে। অইছে। ইয়াল্লা রে ভাই ফুরুত, তুই মনে অয় ভুলি গেছস, আমার হুরু বইন দেয় না, তাইর ভাগ দিকে দিলে না। ও ভাই, ও চাচা, কইলাম না নি, তারা যেনো শিন্নিত যায়, তারা ঘরর হকলর ভাগ নিতো গিয়া। দিতাম পারতাম নায়। এ বা, হাগালালর ফুয়া চাচি, ইগু যদি কান্দনো উঠি যায় রে বা, হাত অইতো নায়। বুঝছো নি? কোরে বা দিলাইছো। এ, দিলা রে বা, দিলা। তার যতটা লাগে দিলা। দে, দে। এই, আর কুনুগু আছে নি তোর? না, কুনুগু নাই। আচ্ছা, তে যা, তে যা। এই, সরি। এরে রো, ও, তাইরে আমারে আরো সমান করি দিলাও না কেনে? এ মখতসর, তুই তো বড় বেসব্বর রে, যেলান শিন্নি দিছি হকলরে সমান, অলান দিছি। বিসমিল্লা কইয়া খাইতে পেট ভরি যিবো। তোর খিয়াল কিতা সারা বউল দিলাইতাম নি তোরে? এই, এক কাম কর, ক বউল দিলাইতো। সারা বউল দিলাইতো, ক, ক, কইলা, কইলা। ওই রে ভাই রে, সারা বউল দিলা, আর কেউ নাই। আর গিয়া ইতা নিতো না, হে আইতে ইতাই নেওয়াত, তাই নি ভাই রে? ওই, আমরা মজা করি খাইমু নে, ভাই বইনে। হুর বন্ধ করো। অইছে রে বা, দিলা। দে। তুমি যে বালা রে ভাই রে। আমার ভাইরে দিও, আমার ভাইরে দিও। দিলাও, দিলাও, দিলাও। ওই, ওই। তে উবা, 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 উবা। অইছে, অইছে। এই, তার লাগি রাখলে না নি? উবা, উবা, আছে। আইও, আইও, কে কি? যা। ও চাচা, তাইন তো কুনতা আনলা না, কিতার দিতাম? এই, কুনতা নাই নি বে তোর? না বা চাচা। এই, তার যখন কুনতা নাই, প্লেট এখান আনিয়া দিলা। আসসালামু আলাইকুম চাচা, আমি শিন্নি নেওয়াত আইছি না, আমি আইছি আরক দরকারে। তে তুই কিতা লাগি আইছস? যাছানি মুরুত, আমার লাঠিটা লই আইছে। আসসালামু আলাইকুম ভাইসাব, যাইরাম গি, পরে আইমু নে। এই ফুরুত, অগুন রাখ, আর কেউ আইলে দেইস। এ সুমাইয়া, আমি কিছু অইলেও বুঝছি। আরে শালি আইলে আর তুই আর বারাইবে না। যা ঘরো যা। আও করো। আর কেউ বললো আইতো অইতো না। আইতাম কি নি গরু? দূর কেউ আইতো না। আইলে ডাক দিব একটু। ও বেটি, আয় না। ও না। কিতা আব্বা? তুমি করতায় কিতা? ও আব্বা, হেলেন আফা আর মখতসর ভাই তারা গেছইন শিন্নি। আমারে কইছলা যাইতাম, আমি গেছি না দেখি আমার বাটি অনো ইটা মারি ফালাই থইয়া গেছইন। আচ্ছা রে আব্বা, আব্বা কওছাইন, আমি অত বড় ফুড়ি মানষর বাড়িত কিলা শিন্নিত যাইমু? আর গাঁওর মানষেও দেখিয়া কিতা কইবো? তারা কিতা ইখান বুঝে না? তারা বুঝের না দেখিয়া তোরে কইছে। তুই বুঝতো তে তো তোরে কইলো না অনে। আল্লায় জানইন, ইতা নি মাইর ডাঙ্গা কুনুবা লাগাই দে। মাইর ডাঙ্গা তো লাগাইবো, লাগাইতো না তে কিতা করতো? কেউর বাড়িত শিন্নির কথা হুনিয়া হারলেই পাগল অইয়া যাইতো গি করি। তুমিও তো কুন্তা কও না। আমি কইয়া কিতা করতাম? তারা আমার কথা হুনে নি? তুমি নু বেশি মায়া করো তারারে, এর লাগি তুমার কথা হুনইন না। দিদায় যুদি কইতা, তে ঠিকউ হুনলা অনে। তুই রে গো মাই কইরে মারতাম, ইতারে মারলেও যেতা, না মারলেও যেতা। তুমি কইরায় কিলা মারতায়? অউ যে এক কাম করলো, বাটিটা অনো ইটা মারি ফালাইয়া থইয়া গেল গি আমার লগে কিরা করিয়া। ইটা কিতা বালা করলো নি? ও বেটি, তুই তো বুঝদার আছলে, তে তুই নিলে কি না কেনে করো? আমি কিলা নিতাম? ইনো ফালাইয়া গেল কেনে? আতত তো দিয়া যাইতে পারতো। হেরা গো মাই ফালাইয়া গেছে গি, তে তুমিও তো নিরায় না, হেরাও এক পাগল, তুমিও তো আরো বড় পাগল। আব্বা, তুমারে আমি খবরদার না করি দিলাম, তুমি আমারে তারার লগে মিলাইবায় না। ও আব্বা, তুমিও কিতা শিন্নি যাইরায় নি? কেনে, তুমিও শিন্নি খাইতায় নি? অয় আব্বা, আমি খাইতাম। তারা শিন্নি আনলে তো আমারে এক জেরা দিতো নায়। তুমি গেলে আনলে আমারে তো থইয়া খাইতে পারতায় না, আমারে দিবায়। যাও গি রে বা আব্বা, তুমিও। তারা যখন কইলো যাইবার লাগি, তুই গেলে না, রাগ করি বই থাকলে। অখন আমারে কইরে যাইতাম, আমি গো মাই যাইতাম পারতাম না। পারলে তুই তোর যা। অউ যে একখান কথা কইলায় রে বা আব্বা, আমি জোয়ান দাক্কর ফুড়ি কিলা মানষর বাড়িত শিন্নির লাগি যাইতাম গি? তুমার একটা ইজ্জত আছে না নি? আমি যুদি রাস্তাবাদি বারইয়া যাই অখন শিন্নি আনাত মানষর বাড়িত, মানষে কিতা কইবো? কইবো, "দেখো, অত বড় ফুড়ি আইছে শিন্নি নেওয়াত।" হিদু এগু বালা আড়ুয়া, এর লাগি আমিও আড়ুয়া অইগেছি নি? অইছে গো মাই, তুমি আড়ুয়া নায়, সাধু বালা। তো হতা আইয়া হারলে মাইরুর করি না, আব্বা বাজার তো নাই। আচ্ছা। দুরো, আব্বা যুদি যাইতা, তে তো একটু শিন্নি খাইতাম পারলাম অনে। ই দুইওটা যে খাসমা, আমারে তো এক জেরাও দিত না। এই হাগা, তুই আস্তা কত ধরি খাইয়া খাইয়া যাই রে। আয়না লাগি লইলে তাই আইব কিতা? কেনে? এরে হুন আগালানো রুড়ি। তুই অগুন খাইয়া শেষ কর রে। আমি কিন্তু আমার ইনতে কিনতাম না। এ খাবেন না, খাবেন, নিলা কর গেলে বে। আমি তাইর লাগি আনছি না বে, খালি আমার লাগি আনছি। তা তো তারারে কই দিবে, না কইলে দিত না তো। দেখরায় নি হালত, তাই বেইমানি, বেইমানি। তুই তো তাইর নাম লইয়া লইলে। বাড়া করতে। এ ভাই, একটা কথা হুন, তুই নানি আয়নারে দিলাই, আর আমি নানি অগুন খাইলাই। তুই তো বাবাজির লাগি লইতে তানি, বাবাজিরে গুন দিলাই। তুমার ভাই না নেবে। এই হাগাটালোর ফুড়ি, আমি তো জানি বাজি ইগুন খাইতা নায়, এর লাগি বাজির নাম লইয়া আমার কাছে লইছি। এরে হুন, আমি কিন্তু আয়নারে দিতাম না, তুই আয়না নামে লইছস, তুই আয়নারে দিবি। ইয়াল্লা রে ভাই, তুই যে চালাক রে ভাই, আমি তোর যা বলি। এরে হুন, বেশি মাতলে নানি, তোর অগুনও খাইলিমু, বাদে খালি কান্দিবে। কিন্তু দিতাম না রে ভাই আমি তোরে। আমারে দেওয়া লাগতো নায়, আমার গুন আমার গেছে আছে। এরে হুন, আয়নায় যদি কান্দে নানি, তে তুই দিস, আমি দিতাম না। কেনে রে ভাই, তাই কান্দিত? আচ্ছা রে ভাই, চুপ কর তাই। তাইরে কত টানা টানছি নানি, মাই গো মাই। কইলা তাইন যাইতা না, তার হাই আনতে বুঝি দেখিলিবা। ওই, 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 আমিও তাইরে কইছি, আইও আমরার লগে গিয়া তুই সিন্নি লই আইবে নে। ও। তাই আইলা না, তাইলে আমরা দিতাম না। ওই রে ভাই, এক কাম করমু, তুই আর আমি বাটিয়া টিলিয়া খাইলিমু নে রে ভাই রে। না রে ভাই, তুই আমার গুন খাইস না, তুই যদি খাইতে পারস না রে ভাই, আমারে দিলাই, বুঝছস নি? ও, অগুন খা, তোরে দিতাম না, তুই তোর গুন তুই খা। ও ভাই রে, ও ভাই, তোরে আমি যে মায়া করি না রে ভাই, তুই কিন্তু বুঝস না রে, আয়না খালি কিপ্পামি করে তোর লগে। এ মকতছর ভাই, তাই কান্দিলেও রে ভাই, আমি তাইরে দিতাম না, আমি একলা একলা খাইমু রে ভাই। ও মকতছর ভাই, তোর অগুন কিতা এক জাতি নি বে, ইগুন দেখা যায় যে সুন্দর, আমার ইগুন দেখ কালা কালা রে ভাই রে। তুই এক কাম কর, তুই দে, অগুন দেখি মজা অইছে নি। এরে। দেখি বে, তোর অগুন মিঠা অইছে নি। দেখি বে। এই, এরে, তুই আমার ইগুন খাইলি, আমার ইগুন খাইলি। ও I go, I, I go, I. আমিও তো সুন্দর করি চাইরাম, আসি আসি চাইরাম। তুমি আসো না কেনে? না তুমারে এখন মারবো। মারবা তো। আগে ভাইসাবে কিতা কইছইন হুনছো না নি? প্রেম করতে অইলে হকলর কথা হুনতে নায়। প্রেম? কে কার লগে প্রেম করে? কেউ কেউর লগে করে না, আমিও কররাম, তুমি আমার লগে কররায় না। আস্তে আস্তে তুমি লাইনো আইবায়। জি না, জীবনেও আইতাম না। কিতা রে? কিতার লাইনো আইতো? কার লগে কে প্রেম করের? হ্যাঁ? কার লগে কে প্রেম করের? এই, তুই ইনো কিতা? না চাচা, ও আগে তো শিন্নি নিছি না, ও আইলাম শিন্নি নেওয়াত। আখতা দেখলাম মখতসর ইতা খাইরো, যে মজার শিন্নি, ও আমি আইলাম, প্লেটো যুদি চাইরটা দিলাইতা, তে তো খাইয়া গেলাম গিনে। ও, শিন্নি নেওয়াত আইছো? জি। হাছাউ নি? জি অয়, হাছাউ। আচ্ছা, দিরাম। ও বা আব্বা, এ কিতা লাগি আইছে বুঝো না নি? এই, তোরে না কইলাম আমি আইলে তুই বারইতে না? না বা ভাইসাব, তাইন আইয়া খালি ডাকাডাকি কররা, অতার লাগি আমি বারইছি। বুঝছি কিতা লাগি আইছস, তুই ঘরো যা, যা ঘরো যা। ও বা আব্বা, তুমি যাওগি ঘরো, আমি তারে বুঝাইয়া মাতরাম। হুন রে ভাই আরশ আলী, তোরে একটা জিনিস বুঝাইয়া কইরাম, তোর বড় ভাই হিসাবে। তুই যে আমরার বাড়িত অউ যে ঘুরাঘুরি করস, মাইনষে দেখলে কিতা কইবো? আমারও মান সম্মান যাইবো, তোরও মান সম্মান যাইবো। কেনে ভাইসাব, আমি কিতা ইনো বাদ কিচ্ছু কররাম নি যে তুমার মান সম্মান যাইতো, আমার মান সম্মান যাইতো? বাদ কিচ্ছু কররে না, কিন্তু বাদ অইতে কত সময় লাগে। তুই বালাখান কররে, কিন্তু মাইনষে বাদ উড়াইবো। মাইনষর খান মাইনষে না উড়ায়। এখন তুমি কিতা আমারে কইতা চাইরায় না কিতা? তুমার বাড়িত আমি আর আইতাম না? তোরে তো ইখান আমি আগেও কইলাম, এখনো কইয়ার। এখন যতু বুঝরে না তুই, তে আর তুই আমার বাড়িত আইস না। ভাইসাব, বিষয়টা কিলাখান অইগেলো? এ, কিলাখান অইতো? কিলাখান অইতো? তোরে অত ধরি বুঝাইয়া কইলাম, তুই বুঝলে না। তুই আমার বাড়িত আর সীমানাত আইস না, যা কইলাম। আচ্ছা, দেখা যাইবো কে কিতা করতো পারে। মার পাতলা। ও আব্বা। কিতা? আইও। হ্যাঁ, কিতা? কও। ও বাজারো যাওয়া লাগে একবার, ও ব্যাংকর একটু আমার এমনে বেড়াছেড়া আছে। হ্যাঁ। ও চেকর ওখানে। কইরাম, ই বেড়াছেড়ার মাঝে আমি না গেলে অয় না নি? ও হুনো চাইন, তুমি না গেলে অইবো নি? তুমার নামে অ্যাকাউন্ট। ও আচ্ছা, তো চলো। এ হুরুত, বাড়ি বায় খেয়াল রাখিস, আমরার আইতে একটু লেট অইবো। এই, বন্ধ করে যা, বন্ধ করে যা। আব্বা, কিতা অইছে, কান্দরা কেনে? এ রে, ইয়ানা হুন, তোর লাগি তাই রইছে। তাই কেনে আমার বাড়িত আত দিতো? এ রইছে না রে বাবার লাগিয়া। দেখো তাই গো, কত মিঠা মাত মাতস রে ভাইরে তুই। ও ভাই, তুমি তো বড়, বুঝতায় না নি, এইনে মারি দিলা কেনে? আমি বাজির লাগি লইছি তো কিতা অইছে? বাজিয়ে কিতা খাইন নি? আমি খাইমু, তুই আমার ইগোত আত দিতে কেনে? আইচ্ছা রে মকতছর ভাই, একটা কথা কইলাম, তুই তো আমারে মারছস, মারছস, আমি কান ভুলি গেছি রে ভাই রে। ও যে আয়নার ভাগ খাইলিছে, আচ্ছা, তাই কিতা আমারে মারবো নি, মারবে নি গো আয়না আমারে? আমার ভাগ তুমি আনছো, আনি আবার খাইও লিছো। আমি বেশি খাইছি না গো বইন, তিনবার খাইছি, বুঝছত নি? ও বইন, একটা কথা জানোস নি, তার লগে কত চিল্লানি চিল্লাইলাম, চিল্লাইয়া গলা উলা ভাঙ্গি দিছি, তা বাদেও মকতছরে আমার লগে গালাগালি করে, তারে নানি আজকে কামড়াইলিমু। এ না, তোর বাটর গুন তাই লইছে, আর আমি বাজির গুন লইছি, আমি কিন্তু তুমার দিতাম না। ও ভাই, আফা নায় বুঝছে না আমার গুন খাইলিছে। তুমি যখন আব্বার বাটা আনিলিছো, ওগুন আমারে দিলাও, আমি খাইলিমু। আব্বা তো আর খাইতা না। ও হুনা, গালাগালি মাত, কিয় রে? কিয় করিতাম? ইগুন আমি খাইমু একলা। তুই যে কিপটা রে ভাই, তোর লাখান কিপটা নাই না, আমার 14 জনমে দেখছি না। খাবিন্নি, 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 তুমি আমার মাথা কিতা, আমি তোমার মাইরমু। ফদে ফদে আড়ি আড়ি খাইয়া খাইয়া আইবে। খাইমু, 100 বার খাইমু, 50 বার খাইমু, 14 বার খাইমু। তুই কিতা করবে আমার লগে? খাবিন্নি, খাবিন্নি। জানে ওরা ফোন নাই রে। ও ভাই, অনু ফড়ি যার। ইয়াল্লা রে ভাই রে, ফড়ি যার রে ভাই, ফড়ি যার, ও ভাই রে ভাই। খাইলাই বইনে, খাইলাই রে ভাই, গুনা অইবো। ফর, ফর, আমার কি ফর? তিন্নি বে, তিন্নি ফড়ি গেলে গুনা অয় রে ভাই রে, তুই বুঝলে না রে ভাই রে। ফড়ি যাক, ফড়ি যাক, ফড়লে গুনা আমি তুলিয়া খাইমু, তুমরারে দিতাম না। ও আফা, মখতসর ভাইয়ে তো কর দিত নায় আমারে। তুমি তো আমার বাট আনছো, আর কইরা এক জেরা খাইলিছো আর এক জেরা রইছে। অন থাকি আমারে দিলাও না এক জেরা, আমি খাইলাই। ও বইন গো বইন, আমি মিঠা বাজি আনছি গো, আয় না, তুই কেনে বুঝস না? আচ্ছা, এখান করলা কোথায়? হে কিতা আমরার ভাই নি? আমার কাছে মনে অয় না গো বইন, হে আমরার ভাই করি। ও তো কিপটামি করে কেনে, তুই তো কিপটা কেনে বে, হি? তুমিও তো কিপটামি কররায় আমার লগে। আমার বাট তুমি আনিয়া খাইছো, ভাইয়ে তো আর আমার বাট আনছে না, আব্বার বাট আনছে। তো আব্বা তো খাইন না গো বইন, তাতে আব্বারটা তুই খাইলে। দিলাইলাত না কেনে? দিতো না, কইরাম তো আমি। দিলা রে, মকতছর ভাই, দিলা রে। দিলাও রে বাবাই। ধুর, ধুর, আগারালোর ফুড়ি। দুইও ফুড়ি অইলা গিয়া অলির খাসমা ফুড়ি। অলি খাইলাই খাইলাই করে। কিতা বাবাই, তুমি এক জরা শিন্নির লাগি দেখি আব্বারেও গাইল দিলাইলায়। এক জরা দিলাইলে কিতা অয়? ওই গো বইন গো, ইতা গাইলার কেনে, বুঝছত না নি, না দেওয়ার লাগি? এই হেলেনা, তুই এক আতো, আমি এক আতো ধরিয়া হাগারালোর ফুড়িরে টানছি না নি? টানছি না নি, তাই গেল না? তে কেনে তাইরে এখন আমরা দিতাম, আমরা দিতাম না। ওই রে মকতছর ভাই, আমি তো ভুলি গেছি রে ভাই রে, তাই কইলো তাই আইতে দেখিলিবা। দিতাম না গো বইন তোরে আমরা, এক কাম কর, তুই আর আমি খাইমু রে ভাই। ওই, আই, আই, করো, আই, করো, আই। ভাই, করো, আই। আমরা দিতাম না। দেখো চাইন দেবা, আমার বাটা নিয়া তারা আমারে দিলা না। ইবার তোর বিয়াটা দিলাইতাম চাইরাম। দুইবার আইলে বিয়া দিতাম পারলাম না, ইবার বিয়া করিয়া যা। না আব্বা, আমি চাইরাম সুমাইয়ারে আগে দিলাই দেন। কিতা কইন আপনে? না, না, সুমাইয়া পড়ালেখা করে, পড়ালেখাটা শেষ হোক, তারপরে বিয়া দিমুনে। তুই আগে বিয়া করিলা। আচ্ছা আব্বা, তে আপনে যেটা ভালা বুঝইন। আচ্ছা, খুব খুশি অইলাম রে পুত। দৌড়িয়ে শিন্নিত গেলা, কিন্তু বেঙ্গা নি লাগে। দেখো, কোনোবা শিন্নির কথা হুনিলে তো পাগল অই যাইবার লাগে। খুব খুশি অইলাম রে পুত। অখন কইন্যা দেখার কামটা শুরু করি দে। সালাম আলাইকুম চাচা, ভালা? ওয়ালাইকুম সালাম। তে বাপরে লইয়া কই যাইতায় বা? না চাচা, ও একটু ব্যাংকো যাইতাম, একটু দরকার আছিল। ওরে বা অলি, ফুয়ারে লইয়া একটু ব্যাংকো যাইরাম, ঝামেলা আছে, শেষ করিয়া আই। তুই কই যাইরে? না, আমি আর কই যাইমু, ও বাজারো যাইমু। আর মনে মনেও আমার সিধা দইগুলো তুকাইরাম, কার বাড়ি বুলে শিন্নি, অনো গেছেগি। ও শিন্নি, শিন্নি তো আমরার বাড়িত আছিল বা, তারা তো বাক্কা আগে গেলগি। তে আর মনে হয় বাড়িত গেছেগি, ইতা বেজাল জাল করো নি? না চাচা, তুমি বেজাল জাল করছো না। তে আর খালি গেলেউ বেজাল করো, এর লাগি জিজ্ঞা করলাম তুমারে। আচ্ছা, ইবার কতদিন থাকবায়? আর বিয়া শাদি এখন করিলাও না কেনে? ওরে বা অলি মিয়া, ফুয়ারে বাক্কা সময় ধরি বুঝাইরাম, ফুয়ায় অখন বুঝছে, রাজি অইছে। অখন কইন্যা দেখার পালা, কইন্যা দেখার ব্যবস্থা করো একটা। আমি আর কইন্যা পাইমু কই বা? রায়বারে কতগু দেখো, রায়বারে কইন্যা তুকাইয়া দিবো নে। অয়, অয়, ঠিক কথা কইছো, রায়বারেগু ধরা লাগবো, কইন্যাগু তুকাইয়া মিলানিও লাগবো। ফুয়া বিদেশ যাইবার আগে বিয়ার কামটা সারিলিতাম। আচ্ছা, তুমি যেন ব্যাংকো যাইতায় যাও, আমিও বাজারো যাইতাম, যাইগি বাজারো। এরে, কইন্যা কতগু আমার গেছে পড়ে, তে আমি অনো খবর দিমু, ও বেটা, বাতি যা। তুমি আমরা বাড়ি একবার যাই, পাকাই আইবা। আচ্ছা, আচ্ছা, যাইমু নে আপনে। আচ্ছা, তে যাও। আসসালামু আলাইকুম। আমরা যাই গিয়া, হ্যাঁ? তুমি দেখিও। আচ্ছা। বাজির গুনো খাইবো, আমার গুনো খাইবো। বুঝছো নি কিতা কই? ই কিতা? দেখলায় নি? দেখলায় নি, আগালালোর ফুড়িয়ে কিতা করছে? তাইর গুনো খাইছে, আমার গুনো খাইয়া গেছে গিয়া। এ, আরে না। এ, কইবি আগালালোর ফুড়ি, ও। এই অলির ফুড়ি, ও ভাই, আয় সকাল করি। কইবে? এই এলো। কিতা অইছে বাবা, কিতা অইছে? ও দেখ, ও দেখ, আমার শিন্নিও না আছিল। আর হেলেনার শিন্নিও না আছিল, ও দেখ, আমার বাড়ির শিন্নি নাই। কে খাইলো? কিতা কয়, এই হেলেনা খাইছে, ইগু কই? ও বাদি বাইরে গেছইন মারিয়া। ও বুঝছি, আমার গুনো খাইলিছে। এই হেলেনা। ভালা অইছে, তুমি না কইছলায় আমারে দিতায় নায়, এখন তো খাইয়া গেছে। ভালা অইছে নি, খাও এখন বলাইয়া। ও। আইও বাবা, আইও। কিয়া? এই খাবিন নি, খাবিন নি। তুই তোর বাটি খাইলে আনার গুন সহ। আমার বাটিত আমার গুন বাজির গুন সহ খাইলে তুই কেনে খাইলে? আমি কিতা খাইতাম? ওই, তোর ভিতরে হেজা অই গেছে নি। এ ভাই, দুইও বাটি খাইলিছি নি রে ভাই? ইয়াল্লা রে ভাই, দুইওটা বাটি এক লাগাল না নি? আমি মনে করছি দুইওটা আমার লাগি খাইলিছি রে ভাই। আচ্ছা, তুই কান্দিস না, কুনটা কইস না, আমারে গাইলাইস না, হি? কালকে আমি শিন্নি করমু। ও না, গেল মা। তুই শিন্নি করতে না নি? তোর কোন বাপে করতো? আমার বাপ অলিয়ে করবা বে, তুই বুঝছস না নি? হাছা কইছি না নি গো বইন, আয় না। না, না, কিওর আব্বায় শিন্নি করতা? ও ভাই, আফায় ইতা এমনে কইরা, আমরা কুনু শিন্নি উন্নি করতাম নায়। বুঝছি, খাসমার খাসমায় দুই বাটি খাইলো কিলা? এই, শিন্নিগুন পেট থাকি বার করি দিলাম না, কিন্তু অখন কিলাইলিমু, কিলাইলিমু তোরে আমি। ও ভাই রে, তুই আমারে মারিস না রে ভাই, ও দেখ খাইয়া নানি পেট কিলা মোটা অইছে রে ভাই রে। ও বার কর, বার কর। ও ভাই, ও ভাই, ও ভাই। মারিও না আফারে তুমি, কালকে আবার তারার বাড়িত শিন্নি অইবো, তুমরা যাইবায়, হনো তুমরার দাওয়াত। কিতা কইলা গো? কাইল শিন্নি অইবো। কাইল আবার শিন্নি অইবো। অয়, অয়। এ মকতছর ভাই, কালকে শিন্নি অইবো রে ভাই রে। কাইল খালি আমার উপর খালি আত দিস তুই। এবার খালি তুই আমারে কিলা মারতে করলে, খালি খাবি নি। রে, তে তুমি যেনে যাইতায়, আমি আর মকতছর যাইমু না নি বাইরে? ওই, ওই। আচ্ছা, তোমরাও যাইও। তুই যাইস না। তুই যাইস না। এ রে, এ রে, মাতবে না, তুই আমার লগে মাতবে না। কাইল রাইত তুই আমার ওগুন সব খাইছো। আই, আই, এক বেলা হইছে না তুই, আমি লই। হুনবে রে ভাই, আমার কথা হুনবে, আমি কই। আজকে আমি তুই তোরটা খাইবে, আমি আমারটা খাইবো। মাইর করতাম না রে ভাই রে। যাই দেখি। এ গুরু, গুরু কই রে, আগামী গুরু, আমরা নয় কিছু নিয়ে দিলাম। কই রে, কামলা বুয়া বাড়ি আছে। ও, শিন্নি দেবে, কাপিনি। কিতা বা মকতছর ভাই, তুমি তাই নিনো? আজকে তো আমরার বাড়িত শিন্নি নাই। এ, ই কিতা কইবি? ইয়াল্লা, ইতা কিতা কও গো? শিন্নি নাই নি? না। কিতা কইলা গো, শিন্নি নাই নি? এ মকতছর ভাই, বুঝছো নি বে, শিন্নি নাই বুঝি। এই আগালে লুবড়ি, কান্দস কিতার লাগি? আমি কান্দতাম না তে কিতা করতাম, হুনছস না নি, শিন্নি নাই। হগিয়ে কইলো শিন্নি অইবো, কাপিন্নির কাপিন্নি। এরে গো, হাছাউ কিতা শিন্নি নাই নি? না বা মকতছর ভাই, আমরার বাড়িত শিন্নি নাই। প্রতিদিন কিতা মানষর বাড়িত শিন্নি করইন নি? কেনে গো, প্রতিদিন শিন্নি করলে কিতা অয়? এ মকতছর ভাই, আয়নায় মনে কয় আমরার লগে বাটপারি করিলতে রে ভাই রে। হাগালালুর ফুড়িরে গিয়া অখন ধরবো। আর সব দুষ তো তোর, তুই কেনে আমার শিন্নি খাইলে? আইজ তোরে আমি, তোরে আমি। ও মাই গো, মাই গো। ও কাপিন্নি, কাপিন্নি, ছাড়ি দে, আমার কথা দিবা, দিবা, তোর না কালি বাতাই। মকতছর ভাই, ছাড়ো, ছাড়ো, কিতা লাগাইছো? তুমারে কে পাঠাইছে আমরার বাড়ি? ও হাগালালুর ফুড়ি, হাগালালুর ফুড়ি আমার বাজির ফুড়ি আয়না, আয়নায় পাঠাইছে। আয়নায় পাঠাইছে? তাই বুঝদার ফুড়ি অইয়া তুমাতানরে কেনে বেকার পাঠাইলো? ওই গো, তাই কাপিন্নি, কাপিন্নি কেনে আমরারে পাঠাইলো? ওই, হাগালালুর ফুড়ি কিতা লাগি আমরারে পাঠাইলো? এরে হুনো, আইজ শিন্নি না দিলে কিন্তু আমরা যাইতাম না, শিন্নি দেও। ও গো বইন, শিন্নি দিলাও গো বইন গো, যাইমুগি। কিতা লাগাইলায় রে বাবাই? কিতা লাগাইতাম? শিন্নি দিলাও, যাইছি আমরা। ও গো, শিন্নি দিলাও গো বইন, যাইমুগি। আমরার ঘরো শিন্নি নাই তো, তুমাতানরে কই থাকি দিতাম? ও, হুনো চাই না, হাগালালুর ফুড়ির মা। শিন্নি দিলাও গো, যাইমুগি তো কইলাও গো, দিলাও গো শিন্নি। এই, কিতা অইছে বে? এ, ও সোনা মিয়া ভাই, ও শিন্নি দিলাও, আমরা শিন্নি নেওয়াত আইছি। ও, শিন্নি নেওয়াত আইছি রে ভাই রে, দিলাও, যাইমুগি। এই, শিন্নি কিতা? শিন্নি কিওর শিন্নি? তারার বইন আয়নায় পাঠাইছে। কইছে আমরার বাড়িত বুঝি শিন্নি দের। ওই বা, ও বাজির ফুড়ি, হাগালালুর ফুড়ি আয়না নানি আমরারে পাঠাইছে, কইছে তুমরা আজকে শিন্নি দিবা। খাইলে নি আমার সব শিন্নি খাইলিছে, আইজ আমি সব খাইমু। এই সুমাইয়া, কিতা বে? তারা খালি শিন্নি শিন্নি কইন, কিতা ব্যাপার? ও ভাইসাব, তারা প্রত্যেক দিন অউ বাড়ি হউ বাড়ি শিন্নি খুঁজাত যায়। ও আচ্ছা। ও বা মকতছর ভাই, ও এলেনা আফা, আইজকু তুমরার বাড়ি শিন্নি, আগুয়াও। কিতা কইলায়? আমরার বাড়ি শিন্নি? ও ভাই। দেখলে নি? দেখলে নি হাগালালুর ফুড়িয়ে কিতা করছে আমরারে? আয়নায় অউ বাড়ি পাঠাইছে আর আমরার বাড়িত শিন্নি। তারা শিন্নি খাইলতো করি আমরারে অনো পাঠাইছে। দেখছত নি হালত? এ ভাই, ট্রেন ও ভাই লইতো না রে ভাই, জলদি আয়, বাড়িত যাই, নাইলে শিন্নি পাইতাম না। ওই, ওই, আমরারে তো খাইলিতো করি আমরারে অনো পাঠাইছে। ধরছে, ধরছে। ও বা মকতছর ভাই, তুমরা একলা খাইলিতায় নি? আমারে নেও। না বা, না, না। তুমি যেন গেলে অতটা অইতো না, আমরা খাইতাম অইবো না রে। ওই, ওই রে ভাই। না বা, আমি তুরা খাইমু নে, তুরা খাইমু নে। তুরা খাইবায় নি? ওই। ও, তে আর আইও, তে আর আইও। তে আর আইও রে ভাই, আইও। এ রে, এ রে। তুমি আইও, তুমি যাও। না, না, আমি যাইতাম না, তুমি তাইন যাও। আচ্ছা, আচ্ছা। আচ্ছা, তে আইও, আইও, শোনো, আইও ভাই, আইও। যে যা দিদি মাতে রে ভাই, তার বেটার বইন। ও ভাই রে। আস্তে যাও ভাই, আস্তে যাও, আমার লোক। এরে, ও সোনা মিয়া ভাই। এরে, বেশি করি কিন্তু খাইতে পারতে না। আর কেউরে কইতে পারতে না। যদি কও না নিতে কিন্তু বাসা হইতে। না, না, কেউরে কইতাম না। ওই, ওই, একলা একলা খাইয়া ইবা তুরা। ও যেন গো মাই, তুই এক কাম করলে। ইতারে বেইমানি মাতিয়া যে হবারে ফাটাইলে। কুন বেঙ্গানি লাগাইয়া ইতা? ও আব্বা, আমি কিতা করতাম কওছাইন? কাইল তারা হবার থাকি শিন্নি লইয়া বাড়িত যে মাইর লাগাইছইন। আর আমি কথায় কথায় কই দিছলাম, আজকেও তারার বাড়িত শিন্নি। ও তারা গেছইন গি, এখন আমার দুষ কিতা ইনো? তোর দুষ নায় তে, তুই না কইলে তারা গেলো না নি? আমি তো রে বা আব্বা তারার মাইর ভাঙ্গানির লাগি কইছলাম, আমি কিতা বুঝছি নি যে তারা যাইবো গি হাছাউ? এ রে বাবা, সোনা মিয়া ভাই, ও রহিমর ফুড়ি কলি গুরে তুমি কওয়ার লাগি কে গিয়া কইছে বা, অনো বাটা কম পড়বো। না বা, আমি ঢং করি কইছলাম। ও, ঢং করছো নি? ও। আইতো না, না? না, না, আইতো না। আচ্ছা। ইতারে লইয়া যে আমি কিতা করতাম অখন? কিতা করতায় রে বাবা? লাই দিয়া দিয়া তো তুমি মাথার উপরে। এ রে বাবা, আগালালুর ফুয়া অলি। তুমার ফুড়ি আমরারে ফাটাইছে অউ বাড়িত, শিন্নির লাগি দুইও বাপ বেটায় মিলিয়া খাইতায়, নায় নি? এ রে বাবা, আগালালুর ফুয়া অলি। তুমি আর তুমার ফুড়ি আমরারে অউ বাড়িত ফাটাইয়া, আর তুমি তাইন বাড়িত শিন্নি খাইতায়, অইতো নায়, অউ আইছি আমরা। এ, যায় না, আমি তোর বইন নানি বে, তুই কিলা আমরারে বাটাইয়া একলা একলা শিন্নি খাইতে আছলে, ই? ও কাফিন্নি, কাফিন্নি। কিতা, কিতা শিন্নি গো আফা, তুমি কিতা মাতরায়? কিতা আবার? তাইন নু কইলা আমরার বাড়ি শিন্নি। কিতা বাবু, তুমি হাছাউ কইছো নি? না বা চাচা, আমরার বাড়িত গিয়া দুইওজনে শিন্নির লাগি যে বুলি লাগাইছইন, অউ তারারে বুঝাইবার লাগি অনো আইছি, কইছি যে অনো শিন্নি। দিছো রে বাবা বেড়া লাগাইয়া। অখন আমরা যদি শিন্নি না দেই, ইতা বেজাল করি অখন মরি যাইবা। ও বাবা, বাবা গো, শিন্নি নাই নি গো? ও কাফিন্নি, কাফিন্নি, তুমিও মিছা মাতরায় নি আমরার লগে? কাফিন্নি, কাফিন্নি, তুই যাইস না, গোটানি বাড়ি ঘরে গলা ফাটাইলিমু। ইয়াল্লা রে বা চাচা, ইলা অইবো করি আমি বুঝছিলাম না। অখন যে তারারে ই বেজালর মাঝে ফালাইলাম। আব্বায় তো কইন্যা দেখরা। আইচ্ছা দেখি কিতা করা যায়। এ রে বা কাটালর ফুয়া, বেইমানি মাতি অখন ডাক্তার অইগেছো নায়নি? হুনো, শিন্নি না পাইলে কিন্তু তুমি ইন থাকি যাইতে পারতায় নায়। না না, শিন্নি খাইবায়। এক কাম করো, কালকে তুমরা সবর দাওয়াত, সব যাইও আমরার বাড়িত। যাইতাম নি? অয়, অয়। শিন্নি করবায় নি? অয়, অয়। তে রে হুনো, ইতা লাটা লাটা শিন্নি ভালা লাগে না, অইন্য কুনু শিন্নি খাওয়াইও। না, লাটা লাটা করতাম নায়, অইন্য জাত শিন্নি খাওয়াইমু তুমরারে। যাইও কালকে। ওই রে ভাই, একবারে মকতছর ভাইয়ে ঠিক কথা কইছে, তুমার যদি আটা আটা শিন্নি আমরা খাইতাম নায়। বুড়া কাফিন্নি, কাফিন্নি, তুই খালি ইতা ইতা করস কেনে গো? অইন্য জাতর শিন্নি করো রে ভাই, খাইমু রে ভাই রে। অয়, অয়, তুমরা সব যাইও, কালকে সবে খাইবায়। ও বাপু, কিতা কও? না বা চাচা, সত্যি কইরাম, আপনারা হকল যাইও, সবর দাওয়াত। এ? ও কিতা কইলে বা? শিন্নি অইতে তো দাওয়াত কেনে? ওই রে ভাই রে, শিন্নি উন্নি নিও কার গো, দাওয়াত কিতা করতা? আমরা দাওয়াত খাইতাম, আমরা শিন্নি খাইতাম। ওই রে। ইয়া আল্লাহ, ও বা মকতছর ভাই, ওগো এলেনা আফা, অউ শিন্নির নাম দাওয়াত আর দাওয়াতর নাম শিন্নি। কিতা কইলায়? শিন্নিও দাওয়াত আর দাওয়াতও শিন্নি। তে চলো, তে অখন যাইগি বাবা, আইও যাইগি। দূর বেটি, আইজকু কিওর, কাইলকু শিন্নি। ও, ওই, ওই, বেশি মাতিস না, বেশি মাতিস না। এরে ভাইসাব, অতা লাটা লাটা শিন্নি কিন্তু খাওয়াইও না, ভালা শিন্নি খাওয়াইও আমরারে। এরে, ও কাফিন্নি, কাফিন্নি, তুমি একলা একলা গিয়া খাইতায় নি, আমি গিয়া কম খাইমু, তোরে নিতাম নায়। তুই খালি আমার এরে, আগালালোর ফুড়ি, আমারে নিতায় নায়। মুরকাইলিমু সিধা আমারে থইয়া দিবা। এরে বাজি, তুমার ওই আমারে ফালাইয়া দিবা না নি তুমি? খুব অসুবিধা অইবো কইয়া দিলাম। এরে, ও কাফিন্নি, কাফিন্নি, তুই বেইমানি আগেও মারছো। এরে, তুমারে যেন অত করি আমার ভাইয়ে কইন, তুমি কিতা হুনো না নি? তুমার আর আমার মাঝে কিতা কুনু প্রেম নি? তুমি যেন বারবার আমার বাড়িত আও। না, না, সুমাইয়া, তুমি বুঝরায় না। প্রেম নায়, তবে প্রেম অইতো কত সময়। শাহজাহানে যদি মমতাজর লাগি তাজমহল বানাইতা পারে, তাইলে আমি আরশ আলীয়ে সুমাইয়ার লাগি সোনার মহল বানাইলিমু। হুনো, তুমি আমার লাগি সোনার মহল আর তাজমহল বানানি লাগতো নায়। এক কাম করো, তুমি আমার বাড়ি থাকি যাওগি। না, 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 কিলা যাইমু? ইনো আমি আইছি টেকা দিয়া, মাত না শেষ করি আমি যাইতাম নায়। টেকা তো আর আমারে দিছো না, যেগুরে টেকা দিছো ওগুর লগে গিয়া মাতো, আমার লগে কুনু মাত নাই। ও আরশ আলী ভাই, তুমার টাইম শেষ, যাইতায়গি অইবো। এ ফুল, তোরে টেকা দিলাম কত সময়, আর তুই অখন গান গাস কিতা যাইতাম গি, হ্যাঁ? ও মাই গো মাই, চাচা আর ভাইয়ে যাই আমারে উড়বা, ই সময় তুমি বাঁচাইবায় নি? উড়তো না করি অত মেয়ে টেকা দিলাম, অনো উবা নিরাই সিরাই, বেশি মাতিস না, আমার মাত শেষ করি, পরে যাইমু, অনো উবা। অত জারি মারিও না, হে তো হাছা কথাউ কইছে। বালায় বালায় আমরার বাড়ি থাকি যাওগি, আমার আব্বা আর ভাই কুন সময় আইবা, বাদে আরো কুন সমস্যা অইবো। ই গাঁওত আরশ আলীর লগে ঝামেলা করা কেউ নাই, খালি তুমার ভাই দেখিয়া, তুমার ভাই চাইয়া কিচ্ছু মাতি না। আইছইন রে কি সুপুরুষ, সাহস থাকলে অনো থাকিও, আমার ভাই আর আমার আব্বা আউক্কা। থাকমু তো, দেখলা না নি হিদিন আইলাম, আবার গেলাম, আবার আইলাম। আইচ্ছা, তে থাকিও, দেখমু নে তুমার সাহস কত। এ ফুরুত, আয় রে। আমার তো মাতও শেষ অইলো না। গেলো গি রে বা, মাত শেষ অইলো না। আরশ আলীর তো রে সোনার মহল বানানিউ লাগবো। ইনো থাকতাম নি? না, অত সাহস দেখাই লাভ নাই, যাইগি। আগে, আগে যাইস না রে ভাই, আমার আগে দে। নাহলে তুই রক্তা লইলি রে। ও মখতসর ভাই, তুমি যে নতুন পাঞ্জাবি পিন্দিয়া যাইরায়, লাগে তুমি বিয়া করাত যাইরায়। দূর, আগালালোর ফুড়ি। এই, আজকে নয়া করি শিন্নির দাওয়াত দিছে না রে। ও এর লাগি নয়া খাবার পাইছি। নয়া, নয়া শিন্নি খাইতাম। আইও। আয়, আয় রে ভাই, আয়, শিন্নি খাই গিয়া আগে। কি কিতা? আরে, আরে, খালি দুয়ারো লাগাই। আমরা অইলো আইতাম আমরা। এরে, এরে, আমরা আইছি বা। কই গো, আও না কেনে গো, বাবা, আর শিন্নি কই? ও, সোনা মিয়া ভাই। কিতা বাবাজি? কই গো, শিন্নি লই আয়। কে গুরে? ই উলি করো কেনে আইয়া? এই, আমরা শিন্নি দাওয়াত দেওয়া অইছে, এর লাগি আইছি। হকল নি এর লাগি? ও। শিন্নি, কিতা শিন্নি? এই, এই ফুরুত, বন্ধ কর তোর মুখখান। তারা হকলরেউ আমি দাওয়াত দিছি। এরে বাসাজি, দাওয়াত দিলায় যখন শিন্নি কই? শিন্নি দিলাও, মানুষ উনুষ তো দেখি না। এ মকতছর ভাই, আমার মনো অয় এদিন কুল্লাখান নানি শিন্নি না দিয়া তারা বিদায় করি দিবো। হুনো রে বাবা ভাই অকল, আইজকে যদি শিন্নি দেও না, তে অনো পড়িয়া গইড়াইয়া কান্দিমু। তুই দেখা পিন্নি কাপিন্নি খালি ইটাই তা করস কেনে? ও গো এলেনা আফা, আইজকে তো কির শিন্নি নাই, খট্টা উট্টা লইয়া আইলা কেনে? খট্টা লগে আনছি কেনে জানো নি? খাইমু তো খাইমু, লগে আরো লইয়া যাইমু। এ আফা, ইদি কিতা লাগাইছে? ওলা, তুমি মাতিও না গো টুনা, তুমারেও দিমু। ও বা অলি মিয়া, আমার ফুয়ায় তুমারে দাওয়াত দিছে ঠিকউ, সবরে লইয়া আইতায়, তবে শিন্নির দাওয়াত নায়। ফুয়ায় আমারে সবতা কইছে ভাঙ্গিয়া। বিস্তারিত আমি কইরাম। বিস্তারিত আপনে তারারে কইতা কিতা? বিস্তারিত আমি তারারে কইরাম। আপনার ফুরিরে আমি বালা পাই, আপনার ফুরিরে আমি বিয়া করতাম। ও টুনা মাই, এর লাগি নি এদিনকু কইছে তুই স্টাইলর লাগিও না আইতো। ও বা আব্বা, দেখরায় নি হে খুশির খবরো আইয়া কিলা বেজার লাগার। এরে কুন্তা করতায় নি না আমি কুন্তা করতাম? এই তুই থাম, আমি মাতরাম। ও বা আরশ আলী, তুমার বাপও বালা, মাও বালা। আমি জানি যে তুমি বালা বংশর ফুয়া। গাঁওত চক্কর দেও, আমি তাও দেখি, হুনিও। তুমি আমার ফুরিরেও ডিস্টার্ব করো, ইখানও আমি জানি। এখন বালা বালা ইখান থাকি যাইবায় গি, না তুমার মা বাপর গেছে গিয়া কইতাম আমি? আর আরোখান কথা হুনো, আমার ফুরিয়ে কিন্তু তুমারে বালা পায় না। তুমি একতরফা বালা পাইলে তো অইতো নায়। একতরফা না, দুই তরফা। তাইরে জিগাও। কিতা গো মাই, তুই তারে বালা পাস নি? না বা আব্বা, আমি কেনে তারে বালা পাইতাম? তারে আমি বালা পাই না। হে আমারে রাস্তাঘাটে খালি সাতায়। এই, হুনছস নি কিতা কইছে? এই হাগাডালর ফুয়া, হিদিন কইলে তুই স্টাইল, অনো স্টাইল করাইলে। হে তাই তোরে বালা পায় না, ইনো পাইছস কেনে? যাগি, যাগি। আচ্ছা, দেখা যাইবো। আরশ আলীয়েও দেখাই দিবা, কিলা সোনার মহল বানাইন। আচ্ছা, আরে দেখাই। ভাই, তোর সোনার তাজমহল গিয়া বানা, কাপিনি, কাপিনি, কবিস নি, কবিস। ও বা, শিন্নি দিলাও, তে যাইতাম গিয়া বাড়িত। ও বেটি, মুখ বন্ধ কর, শিন্নি পরে খাইবে নে। ও বা কমরুদ্দিন, কিতা কইতে আছলা কইলাও। বিস্তারিত আর কিতা কইতাম রে বা অলি ভাই, আমার ফুয়া তুমার তান বাড়িত গেছে, তুমার ফুরি আয়নারে দেখছে, অন তার বালা লাগি গেছে। যেহেতু আমি আমার ফুয়ারে বিয়া করাইতাম, কইন্যা তুকাইরাম, আর হের বালা লাগি গেছে দেখিয়াউ আমি চাইরাম যে তুমার ফুরির লগে আমার ফুয়ার বিয়াটা শেষ করতাম। তুমার মত কিতা, অখানতা জানবার লাগি। ইয়া মাবুদ, ইগু তো আমার লাগি খুশির খবর। তুমার ফুয়ার লগে আমার ফুরির বিয়া, ইগু তো আমার সৌভাগ্য। ও বাবা, তুমি কিতা আয়নারে বিয়া দিলাইলায় নি? ও আয়না, তুমার বিয়া গো বইন, বিয়া। ইতা কিতা লাগাইলা তুমরা? ভালা অইছে গো বইন, তোর যুদি অনো বিয়া অই যায়, তে আমরা ভাই বইনে প্রতিদিন আইয়া শিন্নি খাইতাম পারমু গো বইন। এ আয়না, তুই আমারে রাস্তাত কইলে না নি, আমারে দামান্দর লাখান লাগে। অখন দেখি তোর বিয়া লাগি গেছে। ইতা বিয়া অওয়া বুঝি না রে বাবা, ভাই অকল, আমরা শিন্নি দিলে আমরা যাইতাম গি। ও মাই, বিয়ার দাওয়াত খাইন গো, শিন্নি না। না, না, আমরা দাওয়াত খাইতাম কিতা বা, কও চাই? আমরা তো শিন্নি খাইতাম। ও, শিন্নি দিলাও, শিন্নি দিলাও, এই, ওই, ওই, শিন্নি দিলাও, শিন্নি দিলাও। বন্ধ করো। শিন্নি খাইবায় না তুমরা? এ, শিন্নি খাইবো, শিন্নি খাইবো।